ม 2568 นี้ บัตรเลือกตั้งทุกใบมีความหมาย บัตรดีคือเสียงของคุณที่จะสร้างการเปลี่ยนแปลงให้ท้องถิ่น อย่าทำให้คะแนนเสียงของคุณสูญเปล่า กากบาทลงในช่องทำเครื่องหมายในบัตรเลือกตั้งอย่างถูกต้อง บัตรเลือกตั้งสมาชิกสภาเทศบาล กากบาทเลือกได้ไม่เกินหกหมายเลข บัตรเลือกตั้งนายกเทศมนตรี กากบาทเลือกได้เพียงหมายเลขเดียว หากไม่ต้องการเลือกผู้สมัครใด ให้กากบาทในช่องไม่เลือกผู้สมัครผู้ใด ก่อนจะกากบาท ดูสักนิดว่าบัตรเลือกตั้งดังกล่าว เป็นบัตรเลือกตั้งสมาชิกสภาเทศบาล หรือบัตรเลือกตั้งนายกเทศมนตรี ทำเครื่องหมายกากบาทเท่านั้น อย่าทำเครื่องหมายอื่น ห้ามฉีกบัตร เพราะนั่นคือบัตรเสีย และการฉีกบัตรมีความผิดตามกฎหมาย อาจติดคุก ทำให้เสียงของคุณไม่ถูกนับเป็นคะแนนให้แก่ผู้สมัคร ร่วมสร้างประชาธิปไตยที่เข้มแข็ง ทุกเสียงของคุณมีค่า กากบาทบัตรเลือกตั้งอย่างถูกต้อง กากบาทบัตรดี เสียงนี้มีค่า พัฒนาท้องถิ่นไทย สร้างสรรค์ประเทศไทย พร้อมใจไปเลือกตั้ง แจ้งเหตุ แจ้งเหตุ มีเหตุด่วนจำเป็น ไม่สามารถไปเลือกตั้งสมาชิกสภาเทศบาล และนายกเทศมนตรีได้ สามารถแจ้งเหตุไม่อาจไปใช้สิทธิ์เลือกตั้งได้ ระหว่างวันที่ 4 ถึง 10 พฤษภาคม และ 12 ถึง 18 พฤษภาคม 2568 ผู้มีสิทธิ์เลือกตั้งสามารถแจ้งเหตุไม่ไปใช้สิทธิ์เลือกตั้งได้ ดังนี้ 1. แจ้งเหตุไม่อาจไปใช้สิทธิ์เลือกตั้งด้วยตนเอง โดยยื่นแบบ สถ/ผถ 1/8 ต่อนายทะเบียนอำเภอ หรือนายทะเบียนท้องถิ่นที่ตนมีชื่ออยู่ 2. หากไม่สามารถยื่นได้ด้วยตนเอง ผู้มีสิทธิ์เลือกตั้งสามารถมอบหมายให้ผู้อื่นยื่นแทนได้ หรือจัดส่งเอกสารทางไปรษณีย์ลงทะเบียนไปยังนายทะเบียน 3. แจ้งเหตุไม่อาจไปใช้สิทธิ์เลือกตั้งผ่านระบบออนไลน์ ผู้มีสิทธิ์เลือกตั้งสามารถแจ้งเหตุไม่ไปใช้สิทธิ์เลือกตั้งผ่านเว็บไซต์ของสำนักบริหารการทะเบียนกระทรวงมหาดไทย หรือผ่านแอปพลิเคชันสมาร์ทโหวตได้เลย เป็นวิธีที่สะดวกรวดเร็ว และประหยัดเวลาจริงๆ นะ จะบอกให้ สร้างสรรค์ประเทศไทย พร้อมใจไปเลือกตั้ง ขอความเจริญในธรรมและความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้วกราบอาราธนา เอาคุณพระแก้วเจ้าตังสามประก๋าน บุญศีลบุญตาน ตี้ต้านตังหลายได้กระตำบำเพ็งมาในอดีต แล้วกระทำในเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอเจิญมาปกปักฮักษาป้อแม่ปี้น้องพุทธบริษัทตังหลาย ตลอดเถิงลูกเต้าหลานเหลน ป้ออุ๊ยแม่อุ๊ย ป้อหนานป้อน้อย ปี้ป้าน้าอา เขยและสะใภ้ ตลอดเถิงข้าราชก๋านบ้านเมือง ป้อก๊าพาณิชย์ คนงานฮับจ้าง คนทำไฮ่ทำสวน ขอสิ่งศักดิ์สิทธิ์ตังหลายเหล่านี้ได้มาปกปักฮักษา หื้อต้านตังหลายอยู่ดีมีสุข อายุมั่นขวัญยืน นานแสนนานได้เทอญ และ ขอเจิญจวนต้านตังหลายตี้ฮับฟังรายก๋านนี้ พร้อมใจ๋กั๋นไหว้พระ เพื่อหื้อเป๋นสิริมงคลกับตั๋วกับครอบครัว และเปื้อนบ้านใก้เฮือนเคียงต่อไป อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะ ธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ได้ทำสิ่งตี้เป๋นสิริมงคล ก่อนตี้เฮาจะทำอะหยังลงไปในวันต่อไปแล้ว โดยสิ่งศักดิ์สิทธิ์ตี้เฮาเคารพสักการะปู๋จา จะได้ตวยต๋ามฮักษาหมู่เฮา เพราะเฮายึดเอาพระพุทธเจ้า พระธรรม พระสงฆ์เป๋นสรณะเป๋นตี้เปิ้ง ก่อนตี้เฮาจะได้ออกไปเยียะเวียกเยียะก๋าน ฮับจ้างเอาสตางค์เปิ้นมาเลี้ยงจีวิตจีวา หรือไปทำมาก๊าขาย เอาสตางค์มาเลี้ยงจีวิตจีวาด้วยความบริสุทธิ์ เพราะสิ่งตี้ศักดิ์สิทธิ์ตี้เฮากล่าวมานี้ เอาเป๋นตี้เปิ้งนี้จะได้ปกปักฮักษา หื้อเฮาได้เจริญเจริญต่อไป ขอบคุณตี้ปี้น้องต้านผู้ฮับฟังรายก๋าน ต้านสาธุชนตังหลาย ตี้ได้โทรศัพท์มา ยินดีกับตุ๊ลุง และปั๋นปอนหื้อตุ๊ลุง หื้อตุ๊ลุงหายจากพยาธิ หายวันหายคืน เพราะปอนของตี้ต้านตังหลายนั้นเอง จึงทำหื้อตุ๊ลุงมีก๋ำลังตางจิตตางใจ๋นักขึ้น หาโอกาสมาเตสน์ในวิทยุ แล้วสารภาพตนเองว่าได้ฮู้ศีลฮู้ธรรมมาขึ้นแถมจ๊าดนัก แล้วสำหรับคนตี้บ่ฮู้ก็มีแถมจ๊าดนัก แล้วบ่ชอบแถมต่างหาก ใผเปิดหื้อฟังก็โขดก็เกลียดก็จังแถมต่างหาก อันนั้นเป๋นนิสัยของคนตี้เฮาห้ามกั๋นบ่ได้ บ่าต๋าเสือเหม็นตึกหั้นน่ะ เอามากิ๋นกับข้าวอยู่ก็มี กิ๋นบ่ดายยังบ่ปอ เอาเกือมากับ เอาข้าวมากับแถมก็มี ก็หมายความว่ามันชอบ มันหุม มันกิ๋นได้ ตุ๊ลุงเกยทดลองมาละ มันเผ็ดแถมต่างหาก ก็กิ๋นอยู่ อันนี้หมายความว่า ของดีๆ ของบ่เหม็น ของหอม ของตี้กิ๋นแล้วบำรุงร่างก๋าย บ่ชอบ ไปชอบกิ๋นของตี้มันเหม็นๆ ปู๊น เช่น บ่าต๋าเสือนี่เป๋นต้น อันนี้ก็เป๋นเรื่องของใผของมัน เฮาห้ามเปิ้นบ่ได้ ตุ๊ลุงออกอากาศนี่ส่วนมาก อู้บ่ตันแล้วก็โทรศัพท์เข้ามากิ้งกิ้งก้องก้อง ก็แสดงว่ามีคนหุมนักชอบนัก ขอยินดีกับต้านตังหลายตี้ฮับฟัง และตั้งใจ๋ปฏิบัติธรรมหื้อเป๋นคนดีต่อไป แล้วขอยินดีกับต้านตี้บ่ชอบฟังตวย ทำไมถึงบ่ชอบฟัง เปิดมันหยังตุ๊ต๋อนนี้ หาสาระประโยชน์บ่ได้ ก็แสดงว่ามันได้ยินอยู่ มันถึงบอกว่าเปิดฟังมันหยัง หมู่นี้เป๋นต้น วันนี้จะนำเอากำบ่าเก่ามาเสนอหื้อต้านตังหลายฟัง เพราะว่าเกยเอาเสนอมาแล้ว แต่บางคนก็ได้ยิน บางคนก็บ่ได้ยิน บางคนก็โทรศัพท์หลังไมค์มาบอกหื้อตุ๊ลุงว่า ขอหื้อตุ๊ลุงนำมาเสนอแถมกำ ฟังแล้วฟังแถมเน่อ เพราะได้อานิสงส์ เมื่อฟังสิ่งที่ยังไม่เคยฟัง สิ่งใดได้เคยฟังไม่เข้าใจชัด ย่อมเข้าใจสิ่งนั้นชัด บรรเทาความสงสัยเสียได้ ทำความเห็นให้ถูกต้องได้ จิตของผู้ฟังย่อมผ่องใส อันนี้เป๋นอานิสงส์แห่งก๋านฟัง กำตี้ว่านี้ โบราณเปิ้นว่า ควายเผือกลูกดำ เป๋นกำเต๊าเฒ่า ควายดำลูกเผือกฟันเจื้อกบ่ตัน อันเนี้ยตี้เปิ้นโทรมาตังหลังไมค์ว่าขอตุ๊ลุงนำมาอู้ หมายความว่าอย่างใด ต๋ามปกติแล้วควายดำลูกเผือกฟันเจื้อกบ่ตัน หมายความว่า ป้อแม่ตี้บ่มีศีลบ่มีธรรม บ่ชอบกิ๋น บ่ชอบตาน บ่ชอบเข้าวัดเข้าวา ชอบหาเรื่องกับคนอื่น แล้วก็ชอบตังอบายมุข ขี้ลักขี้จกพ่องกา ขี้เล่นไพ่ไฮโล อะหยัง ขี้เล่นก๋านพนันเนี่ยแหละ ตั้งแต่หวยนี่เป๋นต้นไป แล้วก็คบคนชั่วเป๋นมิตรตวย คนดีบ่คบ ไปคบคนบ่ดี หมู่เนี้ยเปิ้นฮ้องว่าอบายมุข หนตางตี้เข้าไปสู่ฉิบหาย ชอบอย่างอั้น แล้วลูกเกิดมาเป๋นคนดี มีคุณธรรม มีศีลธรรม ฮู้จักคุณป้อคุณแม่ คุณปี้คุณน้อง คุณครูบาอาจ๋ารย์ เลี้ยงป้อเลี้ยงแม่ แล้วก็ฮู้จักก๋านฮิก๋านหา ก๋านสะก๋านสม ฮู้จักฮักบ้านฮักจอง อันนี้เปิ้นว่าควายดำและลูกเผือก ป้อแม่ใจ๋ดำ แต่ลูกใจ๋ขาว ตั๋วเผือกนี่ตั๋วปอนตั๋วขาว เปิ้นว่าฟันเจื้อกบ่ตัน คือหมายความว่ามันลูกมันกืนน่ะ ลูกมันกืน ออกมาอยู่โละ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  หาข้าวหาของหาทรัพย์สมบัติมาสู่บ้านสู่จอง ส่วนป้อส่วนแม่เนี่ยสีดำอย่างเก่าน่ะ ควายดำ ว่าลูกมีเป๋นคนมีศีลมีธรรม ฮู้วัดฮู้วา ฮู้ฟังเตสน์ฟังธรรม บ่ต้องหยังนักอะ มอกเปิดวิทยุฟังมาเจ๊านี่บ่ดาย ลูกเป๋นคนฟัง ป้อแม่บ่ชอบ เอ๊ะ ป้อแม่บ่ชอบฟัง มึงเปิดอะหยังดังล้ำเหลือ คิงเปิดอะหยังดังล้ำเหลือ อันเนี้ยคือควายดำลูกเผือก แล้วก็ในบ้านในจองนั้นมั่งมูลตุ้นเตาเน่อ ลูกฮู้จักคุณป้อคุณแม่ มีอะหยังเซาะมาหื้อกิ๋น เซาะมาหื้อได้นุ่งได้ย้อง บ่หื้อเปิ้นได้ดูแควนลูกเต้า แล้วเก็บเงาเอาขวัญป้อขวัญแม่ไว้ บ่าเล่าหน้าจ๋าขวัญลูกเต้า อันนี้ฮ้องว่าควายดำลูกเผือก ส่วนป้อส่วนแม่นั้นยังดำอย่างเก่าอย่างเดิมอยู่ วันดีคืนดีเอาขวัญลูกตั๋วเก่าไปเล่าหื้อสิบซาวจาวบ้านฟัง จ๋นจาวบ้านเอื่อมละอา ว่าลูกบ่ดีอย่างอั้นอย่างอี้ ทั้งๆ ตี้ลูกฟังน้ำฟังธรรม หุมกิ๋นหุมตานเหลือตั๋วเก่า ไปเล่าหื้อจาวบ้าน หมู่นี้เรียกว่าควายดำใจ๋ดำ แต่ลูกใจ๋ขาว อู้กั๋นง่ายๆ อันนี้ตี้เปิ้นโทรศัพท์มาถามตุ๊ลุง ขอหื้อตุ๊ลุงออกซ้ำ เปอร์เซ็นต์อย่างอี้มันก็บ่ใค่มี โดยทั่วๆ ไปแล้ว เถิงมีก็น้อยตี้สุด เฉพาะคนตี้บ่ฮู้หลักศีลหลักธรรม เปิ้นเอาข้อมูลตี้ผิดๆ ป้อนเข้าในโฮงงานตั๋วเก่า ในตั๋วเก่า ก็เลยบ่หุมวัดหุมวา หุมฟังน้ำฟังธรรม ควายเผือกลูกดำ หมายเถิงว่าป้อแม่นี่ดี มีศีลมีธรรม แต่ลูกบ่ดี ค่ำป้อค่ำแม่ เป๋นกำเต๊าเฒ่า กำเดียวก็ขึ้นโรงขึ้นศาล กำเดียวก็มีเรื่องมีราวกับคนนั้นคนนี้ ใจ๋ดำอำมหิต บ่ชอบฟังน้ำฟังธรรม บ่ชอบปฏิบัติตั๋วเป๋นคนดี เกิดขึ้นมาเป๋นคนรกโรค รกโลก ขวางบ้านขวางเมือง บ่หื้อใผได้เจริญ บ่หื้อบ้านเมืองได้เจริญ บ่หื้อในหอเฮือนได้เจริญ มีทรัพย์มีสมบัติหยังของป้อของแม่ ผลาญป้อผลาญแม่ ค่ำป้อค่ำแม่ เป๋นกำอยู่เต๊าเฒ่า อันนี้นำมาเสนอหื้อปี้น้องตังหลายได้ฟัง วันนี้จะเอากำตี้แปลกๆ มาเสนอปี้น้องตังหลาย จะว่าเป๋นธรรมะตี้ควรปฏิบัติก็ต่อพระพุทธศาสนาก็ว่าได้ บ่ใจ้ว่ากำตี้บ่สร้างสรรค์ กำตี้บ่ดีบ่ดัก กำตี้มีสาระมีประโยชน์ ในสมัยพระพุทธกาล พระสงฆ์เกยทูลถามพระพุทธเจ้า ว่าบุคคลตี้บ่ควรจะเตสน์ธรรมหื้อฟัง บ่ควรตี้จะแนะนำก๋านกิ๋นก๋านตาน ก๋านเจริญเมตต๋าภาวนาหื้อฟัง มันมีอยู่นักจ๋นหนา จ๋นบ่ฮู้ว่าจะเมตต๋าเขาได้อย่างใด เพราะเขาเกิดมาเขาตึงบ่เอาหยังสักอย่าง คนบุคคลจ๋ำพวกนี้ควรดีคว่ำบาตร กำว่าคว่ำบาตรนี้หมายความว่าบ่ไปเมตต๋าผาโลมหยังเขา บ่ไปฮับกิ๋นฮับตานหยังกับเขา เอาบาตรคว่ำเหีย บ่หื้อใส่บาตร อันนี้คว่ำบาตร คว่ำบาตร ต้านผู้ฮับฟังสาธุชนตังหลาย ลองฟังลอ กำอันนี้เป๋นกำในตางพระพุทธศาสนา เกิดมาเมื่อ 2,500 กว่าปี๋มาแล้ว เพราะภิกษุตังหลายไปฟ้องพระพุทธเจ้า ว่าบุคคลจ๋ำพวกเนี้ยบ่ควรจะไปมาหาสู่ บ่ควรตี้จะต้อนฮับขับสู้ เพราะเป๋นบุคคลมีนิสัยอย่างอี้ กำว่าคว่ำบาตรเกิดมาเมินแล้ว 2,500 กว่าปี๋ จึงเป๋นเหตุหื้อคนเฮาตึงวันตึงวันเนี่ย นำมาใจ๊ลงหนังสือพิมพ์พ่อง ออกทีวีพ่อง ออกวิทยุพ่องว่าคว่ำบาตร คือบ่ไปมาหาสู่ บ่ไปคบหาสมาคม อันนี้ฮ้องว่าคว่ำบาตร คว่ำบาตร คือตุ๊เจ้าบ่ไปโผด บ่ไปเมตต๋า มีลักษณะอยู่แปดอย่าง ปุคคละผู้ใดเป๋นอย่างอี้แล้ว ตุ๊เจ้าคว่ำบาตรเหียเลย ถ้ามีลักษณะอย่างอี้ก็พยายามพิจารณาตั๋วเก่า เพราะศาสนานี่มีความสำคัญ เป๋นกำสั่งกำสอน กำว่าศาสนาก็คือกำสั่งกำสอน พุทธศาสนาคือกำสอนของพระพุทธเจ้า ว่าอั้นเต๊อะ คือมีศีลมีธรรมอะ คนเฮามันมีความจ๋ำเป๋นตี้จะต้องมีศีลมีธรรม ถ้าบ่มี มีศีลมีธรรมลักษณะแปดอย่าง นึ่ง พยายามเพื่อความเสื่อมลาภแก่ภิกษุตังหลาย สอง พยายามเพื่อความฉิบหายแก่ภิกษุตังหลาย สาม พยายามเพื่อความอยู่ไม่ได้แห่งภิกษุตังหลาย สี่ ด่าว่าบริภาษแก่ภิกษุตังหลาย ห้า ยุยงหื้อภิกษุตังหลายแตกแยกกั๋น หก ติเตียนพระพุทธเจ้า เจ็ด ติเตียนพระธรรม แปด ติเตียนพระสงฆ์ แปดอย่างนี้ควรอย่าไปมาหาสู่กับกั๋น แล้วตุ๊ลุงจะได้ขอเมตต๋าเวลากับต้านตังหลาย อธิบายย้ำเข้าไปแถมน้อย หื้อต้านตังหลายเข้าใจ๋ชัดแจ้งยิ่งๆ ขึ้น บุคคลดังกล่าวนี้ เพื่อความเสื่อมลาภแก่ภิกษุตังหลายนั้น คือหมายความว่า ความว่าลาภนี้หมายเถิงไปยุยงจาวบ้านจาวจอง คนตี้ตั๋วบ่ชอบ ตุ๊เจ้าตี้ตั๋วบ่ชอบ เณรตี้ตั๋วบ่ชอบ ไปปลุกปั่นจาวบ้าน บ่หื้อตานจีวร บ่หื้อตานอาหาร เวลาเจ็บเป๋นเย็นอุ่น ก็บ่หื้อผ่อหื้อกอย และบ่สร้างตี้อยู่หื้อ หรือว่าบ่หื้อแป๋งวัดแป๋งวา หมู่เนี้ย หมู่ตี้ภิกษุและจาวบ้านตังหลายควรจะคว่ำบาตรได้แล้ว คบบ่ได้ แม้แต่ตุ๊เจ้าก็ไปห้ามเปิ้นเหียหมด ซึ่งดีหุบ่ดีหุ เฮาก็ยังบ่หันเตื้อ ได้ยินเปิ้นว่า ตี้เขาว่ากั๋น ตี้เขาว่ากั๋นว่าจาใด โอ้ บ่น่าได้กิ๋นได้ตานตุ๊เจ้าบ่าเดี่ยว เอาตุ๊เจ้าบ่าเดี่ยวว่า แล้วตุ๊เจ้าตี้ทำคุณทำประโยชน์หื้อแก่สังคม แก่บ้านแก่เมืองนัก ไฟไหม้ก็ไปจ้วย เรี่ยไรบอกบุญศรัทธาไปจ้วยไฟไหม้ น้ำท่วม เรี่ยรูน เรี่ยรายบอกบุญไปจ้วย สึนามิก็ไปจ้วย เปิ้นฆ่ากั๋นตังภาคใต้ ตุ๊เจ้าบ่อยู่กั๋น ก็ปากั๋นไปจ้วย ตุ๊เจ้าตกตุ๊กข์ได้ยากอยู่ภาคใต้ จ้วยหมด ตุ๊เจ้าหมู่นี้ ก็เลยเอาไปพัวพันกับตุ๊เจ้าบ่าเดี่ยวหมด หมู่นี้เป๋นต้น คนจาอี้นี่ เปิ้นบอกว่าคว่ำบาตรเหีย จะไปคบหาสมาคมกับมัน พยายามเปื้อมีภิกษุตังหลายเสื่อมลาภ บ่หื้อได้คบหาสมาคม เพราะตั๋วเองไปบ่ถูกกับเปิ้น บ่กิ๋นเส้นกับเปิ้น และตั๋วเองก็ไปปลุกระดมหื้อคนตังหลายหื้อเหมือนตั๋วเก่า บ่ถ้าว่าคว่ำบาตร บ่ถ้าว่าตุ๊เจ้าบ่คบหาสมาคมละ จาวบ้านก็เหมือนกั๋น ก็บ่ต้องคบหาสมาคมละ คนจะคว่ำบาตรหื้อมันอยู่โดดเดี่ยวคนเดียวมัน หื้อมันฮู้สึกตั๋วมัน ตัดตางหากิ๋นของเปิ้น เปิ้นจะหากิ๋นไปหั้นละ บ่หื้อเปิ้นได้หากิ๋น หื้อหมด หื้อเปิ้นเสื่อมลาภ หมู่นี้เป๋นต้น และตั๋วจะเอาคนเดียว เป๋นเรื่องส่วนตั๋วต่างหาก อันนี้ก็เกิดขึ้นมาแล้วในเมืองไทย ในประเทศชาติ เรื่องส่วนตั๋ว ส่วนตั๋ว เอาไปพัวพันกั๋นส่วนรวม ทำหื้อจาวบ้านจาวจองวุ่นวะวุ่นวาย ตั๋วเองเลือกอะหยังบ่ได้ตวยเปิ้น และเปิ้นได้ เป๋นเรื่องส่วนตั๋ว ส่วนตั๋วน่ะ กับบ่หื้อเปิ้นเลือกคนคนนั้นคนนี้ มีเป๋นต้น ต้องเลือกแถมใหม่ อันนี้เป๋นต้น อู้กั๋นง่ายๆ กระทบกระเทือนเถิงก๋านบ้านก๋านเมืองตวย ก๊านแล้วบ่ยอมก๊าน เป๋นข้อนึ่งนะ พยายามให้ภิกษุได้เสื่อมลาภ บุคคลคนนี้ ขอฝากตุ๊เจ้าพระนายตังหลายตวยตี้ฟังตุ๊ลุงเมื่อเจ๊าวันนี้ ควรดีละ คว่ำบาตรละ บ่ไปคบหาสมาคม แจกใบกุศลหยังก็บ่ถ้าแจกละ เปิ้นบ่ชอบกิ๋นชอบตานเป๋นเรื่องส่วนตั๋วของเปิ้น แต่ไปปรับปลุกระดมจาวบ้าน เป๋นบาปอันหนักหนาปาป้าน ไปจักจวนคนอื่นบ่หื้อตุ๊เจ้าได้มีลาภในก๋านได้ใจ๊ผ้านุ่ง ในก๋านอาหาร ในก๋านหื้อเสนาสนะ และตลอดเถิงเจ็บเป๋นเย็นอุ่น บ่ผ่อบ่กอย หมู่นี้เป๋นต้น อันนี้เป๋นข้อนึ่ง ตุ๊ลุงอธิบายไปแล้ว ข้อตี้สอง พยายามเพื่อความฉิบหายแก่ภิกษุตังหลาย บ่หื้อได้อยู่ดีกิ๋นดีอะ หมู่นี้ก็คว่ำบาตรได้ ในสมัยพุทธกาล มีพวกเดียรถีย์ เดียรถีย์นี่บ่มีศาสนา บ่ใจ้มีศีลมีธรรม บ่มีศาสนา พยายามจะหื้อพระพุทธเจ้าเนี่ยเสื่อมทุกอย่าง หื้อต๋ายพ่อง หื้อเดือดร้อนพ่อง เปิ้นไปเคารพนับถือพระพุทธเจ้า มันขอยเปิ้น อิจฉาเปิ้น หาวิธีต่างๆ จ๋นในตี้สุดมา จ้างนางจิญจามณวิกา เพราะนางจิญจามณวิกานี่เป๋นสาวกของหมู่เนี้ย หมู่เดียวอะ หมู่เดียรถีย์เนี่ย นักบวชนอกศาสนา บ่มีศาสนา บ่สอนหื้อคนเป๋นคนดี สอนหื้อคนเป๋นคนชั่ว ไปจ้างนางจิ๋นจ๋าว่าไปนอนกับพระพุทธเจ้า โดยเมื่อค่ำมาแต่งเนื้อแต่งตั๋ว แล้วก็เดิ็กมาก็ปิ๊กมาบ้าน เมื่อเจ๊าแจ้งสุหุสุหุย ไปแถม มอกคนมอกบ่าเดี่ยวเนี่ยก้า คนไปหั้นไปนี่ก็แต่งผม แป๋งผมแป๋งเผ้าสุหุสุหุย ทำอย่างอี้ตึงวันตึงวันว่า เมื่อค่ำไปนอนกับพระพุทธเจ้า เมื่อเจ๊ามาก็นึก ไปอยู่บ้าน ทำอย่างเอี้ย ทำหื้อคนครหานินทา ใส่ร้ายพระพุทธเจ้าว่านางไปนอนกับพระพุทธเจ้า ใส่โต้ษ ปอแถมวันนึ่ง พระพุทธเจ้าก่ำลังเตสน์ธรรมอยู่ในวิหารเชตวัน นางแป๋งต๊องมารเข้าไปหาพระพุทธเจ้า คนก่ำลังฟังธรรมอยู่ ไปจี๊หน้าพระพุทธเจ้าว่าสอนเปิ้นไปเลย ตั๋วบ่ฮู้สึกตั๋ว ลูกอยู่ในต๊องนี่ตึงคนบ่ฮับผิดชอบ คนตังหลายก็ตกสะเกิดแหละ โอ้ เป๋นอย่างอี้แต๊กะนี่ พระพุทธเจ้าปากบ่ดายแล้ว บ่มีศีลบ่มีธรรม พระพุทธเจ้าก็หยุดก๋านเตสน์ บอกว่านางเหย อันเรื่องลูกในต๊องนั้น มันฮู้กั๋นสองคนเฮา อันเรื่องธรรมะก็เป๋นเรื่องของคนทั่วๆ ไป จี๊หน้าจี๊ต๋า คนตังหลายก็ปอเลิกเลือกนับถือพระพุทธเจ้าละ สักกำนึ่งก็สิ่งศักดิ์สิทธิ์ตังหลายดลบันดาล ตี้ต้านตังหลายฮู้อยู่ พระอินทร์แป๋งเป๋นหนูมา มาขบเจื้อก ไม้ค้อนตกลงมาจากต๊องนาง บ่ใจ้สักกำเป๋นนาบโต้ษใส่พระพุทธเจ้า ทำหื้อพระพุทธเจ้าฉิบหาย เมื่อลูนปู๋นป๋ายมา คนตี้ฟังธรรมหันเหตุก๋ารณ์อย่างอั้นว่าพระพุทธเจ้าบริสุทธิ์จริง แต่ตี้นางมาใส่โต้ษใส่ต๋าเนี่ย เวลาเนี่ยขายหน้านางละ บ่ใจ้ลูกสักกำเป๋นต้อนไม้ตกลงมา คนตี้ฟังธรรมก็ปากั๋นไล่ ออกจากวัดออกมากำเดียวก็แผ่นดินแบ่งจ้องไว้หื้อนาง เอาตี๋นไปเหยียบ ไปตกอเวจี บ่ได้เกิดตะฮอดบ่าเดี่ยว ถ้าพระอริยเมตไตรต๋นหน้าปู้น ป้อออกแม่ออกเหย ขอเมตต๋าเต๊อะ ก๋านตี้ใส่ร้ายพระธรรมพระสงฆ์ เบียดเบียนพระธรรมพระสงฆ์ ใส่ร้ายพระสงฆ์ ขอยั้งเหียก่อนเต๊อะ กรรมจะมาสนองตั๋วเมื่อลูนอย่างนางจิ๋นจ๋ามณวิกา พวกเดียรถีย์ อันนี้เล่าหื้อฟังเปื้อหื้อต้านตังหลายยั้ง คนปะเลอะปะเต๋อ ตี้เฮาจะหื้อเปิ้นฉิบหาย เฉพาะพระสงฆ์ คนไทยในประเทศไทยนี่มี 60 กว่าล้าน มีตี้เจ้าพระเณรตังหลาย รวมเถิงแม่ชีนี่ ประมาณสัก 300,000 ป๋าย เกือบ 400,000 เต้าอั้นนะ ยั้งบริภาษ ยั้งว่า ยั้งพยายามหื้อตุ๊เจ้าฉิบหายเหียเต๊อะ แล้วถ้าจะถามว่า ถ้าตุ๊เจ้าบ่ดีลอ นี่จะใด อันนั้นหื้อฮู้คนเดียว ว่าพริกมันเผ็ด เฮาจะกิ๋นอยู่ก่อ มันเผ็ดอะ แก๋งเก็มเฮาจะกิ๋นอยู่ก่อ ก้มหน้าก้มต๋ากิ๋นอยู่ก่อ แก๋งมันบูดแล้วเฮาจะกิ๋นอยู่ก่อ ถ้าตอบบ่ได้ตุ๊ลุงก็จะตอบว่า ก็ถ้ามันบ่ดีเฮาไปเคารพนับถือมันหยัง เฮาไปเคารพนับถือต๋นตี้ดีๆ อะ แก๋ง ไปกิ๋นแก๋งบ่เผ็ดปู้น แก๋งตี้มันบ่เก็มปู้น ไปเลือกกิ๋น แต่ใจ๋จะไปพยายามหื้อเปิ้นฉิบหาย หื้อเดือดร้อน เฮาบ่เคารพนับถือ เฮาบ่ชอบก็บ่ชอบคนเดียวเฮา อย่าไปจวนคนอื่น ธรรมะในนี่เปิ้นบอกว่า พยายามเพื่อความฉิบหายของภิกษุทั้งหลาย คือพยายาม แค่พยายามแต่อันน่ะ ทำลงไปแถม อันเนี้ย จาวบ้านก็ดี พระสงฆ์ก็ดี ควรจะคว่ำบาตร ควรจะบ่คบหาสมาคมกับคนคนนั้น คนตึงโลก คนตึงประเทศ บ่พยายามกับตุ๊เจ้า ซึ่งมันมีน้อยอยู่หั้นแล้ว บางวัดยังบ่มีตุ๊หลวงตะฮอดบ่าเดี่ยว เพราะว่าตุ๊เจ้ามันฮู้ว่าบ้านบ้านนั้นน่ะ คุยตุ๊เจ้า บังคับตุ๊เจ้า บ่ตวยใจ๋ตุ๊เจ้า เอาใจ๋ตั๋วเองว่า เงินผ้าป่าเงินกฐินมา เก็บเอาไปบ้านเหียหมด บ่หันใจ๋ตุ๊เจ้า ตุ๊เจ้าเป๋นคนปั๋นศีลปั๋นปอน จะสร้างหั้นสร้างนี่ หน้าตี้จ้วยเซาะหาเงินหาทองไปเขตุ๊เจ้าต๋นเดียว ตุ๊เจ้าเซาะเงินไปจ้าง หาเรื่องหื้อเปิ้นฉิบหาย ออกจากวัดจากวา ตุ๊เจ้าได้หนีเอาวัดไป ก็ไปประกาศหื้อคนตังหลายบ้านหั้นขิวเฮ้ย หน้าตี้จะจ้วยเซาะหาเงินหาทองอันนี้ เถิงเวลาผ้าป่ามากฐินมาบัญชีคนเล่มคนเล่ม แล้วก็เอาหื้อประธานกรรมก๋านไปเก็บเหีย บ่หันใจ๋ตุ๊เจ้าตี้อยู่เฝ้าวัด กั๋นบ่มีตุ๊เจ้าเปิ้นไปมาตอดจาใดกฐิน เปิ้นถึงบอกว่า ตุ๊เจ้าต๋นเดียวเปิ้นยังบ่มาตอด ต้องสี่ต๋นขึ้นไปเถิงมาตอดเป๋นกฐินได้ แล้วกรรมก๋านคิว กรรมก๋านบ่หันใจ๋ตุ๊เจ้า มาอยู่ปี๋สองปี๋ก็หนี ปี๋สองปี๋ก็มี เพราะอย่างเอี้ย พยายามจะหื้อวัดฉิบหาย จะหื้อตุ๊เจ้าฉิบหาย วิพากษ์วิจารณ์กั๋นไปเรื่อย ว่ากั๋นไปเรื่อย เยียะไปเรื่อย อันนี้ขอฝากไว้เน่อ ตุ๊ลุงบ่ว่าหื้อวัดใดบ้านใผ ฝากไว้ก่อน ข้อตี้สาม พยายามเพื่อความอยู่ไม่ได้แห่งภิกษุทั้งหลาย อันนี้เอาไว้ก่อนนะเนาะ เฮาค่อยอธิบายวันพูกวันฮือ มันยังมีแถมนักอยู่ ตุ๊ลุงอายุนักแล้ว บ่หาเรื่องกับใผ บ่หาเล่าหยังกับใผสักคน ฮู้ตั๋วอยู่ จ๋ำเป๋นโรคภัยไข้เจ็บ อย่าไปเข้าใจ๋ว่าตุ๊ลุงมาว่าหื้อบ้านนั้นบ้านนี้ หมอนั้นหมอนี้ ขอเอาฟ้าเป๋นพยานหลักฐาน ก็เป๋นอันว่าใผยังบ่ลุกก็ลุกเหียเน่อ ขวายแล้ว ลุกเหียเน่อ ฮัลโหล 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 เจ้า ฮะ ได้ยืดเวลา บ่ได้แล้วเฮ้ย ยืดบ่ได้แล้ว สัจจังเว อมตะวาจา วาจาจริงเป๋นวาจาตี้ไม่ตาย เจ้า อันก้าสถานีตุ๊ลุงนี่ได้ก่ะ เจ้า มันใก้นี่นะ เจ้า ถ้ามันไก๋เกินกว่าก็ 30 กิโลละ มัน หยุดตังโทรศัพท์ก็ได้ก่ะ ฮะ หยุดตังตี้คุยได้โทรศัพท์อะ เหียพ่อง แล้วก็เอามาตัง อ๋อ มันเป๋นอย่างอี้เน่อ แม่ออก ถ้าบ่มีโทรศัพท์นะ เจ้า มันจะบ่ม่วนอะ จะบ่ม่วนอะ ปัญหาจะบ่นักสมอง ปัญหา บ่ใจ้ปัญหาหยัง คืออู้กับ ปัญหาตี้ถามปัญหา นั่นก่ะ เอาอู้กั๋นม่วนอะว่า ตุ๊ลุงอู้คนเดียวมันก็บ่ม่วน เนี่ย นั่นนะเจ้า มันก้อยฟังไว้เต๊อะ บ่ใจ๋ฮ้อนนะ แต่ว่าใค่เปิ้นเทศน์เต็มๆ เนี่ยก่ะ อย่าได้มาฟัง เอ้า เต็มก่ะ วันพูกแถมวันฮือแถมมีอยู่นะ วันพูกวันฮือก็ขอต่อแต๊ๆ เนาะ โอ้ จะไปใจ๋ฮ้อนเน่อ แล้วก็ ใจ๋เย็นๆ บ่ได้ ต่อ วันหน้าเอาเรื่องใหม่มา ใจ๋เย็นๆ ก็ยังฮู้นะก่ะ ยัง บ่ดังยังก็กดโทรศัพท์มาแล้ว อันเนี้ย อันเนี้ยมันม่วนนะเปิ้น มันเป๋นหัวใจ๋มัน เจ้า อย่างข้าวมันนะก่ะ เจ้า ก็มีสังขยาไปลำอยู่นะ เจ้า อันนี้มันเป๋นสังขยามันลูก ใจ๋ฮะ ใค่ฟังใค่ม้อนๆ มานี่นะ เจ้า อย่างนั่นก่ะ เอาไปกิ๋นกับข้าวมัน บางคนมันก็บ่ชอบหรอก เจ้า เอาใส่สังขยามัน อันโทรศัพท์มาหากั๋นเนี่ยเป๋นสังขยามัน ฟังแล้วมันม่วน คนใดก็ใค่โทรมาหาตุ๊ลุง อ๋อ ตุ๊ลุงจะไปเป๋นหยังนักเน่อ ยินดีแต๊ๆ ดีกว่าเก่าอยู่ไปเมินๆ แม่ออกอยู่ไก๋ก่อ โอ้ สันตุเลยนั่นน่ะค่ะ น่ะ สันป่าไม้แก้วเนาะ เจ้า อันเนี่ยค่ะ กัดวิทยุตุ๊ลุงมันบ่เถิงสันปุเลยน่ะ ตังวัดฝายหินเปิ้นต่อเอาไปแถมเถิงได้ยินน่ะ ก็ตี้เปิ้นเทศน์มานั้นมันใค่โซ่ๆ ซ่าๆ เว้ย แม่นน่ะ เสียงมันบ่ค่อยชัด แต่ก็ฟังได้อยู่เนาะ เนาะ ฟังไปเต๊อะ ของดีมันตึงเอายากนะเฮ้ย นักบุญแห่งล้าน นา เนาะ คงจะบ่เป๋นหยังเนาะ นักบุญแห่งล้านนาไทย อยู่ดีมีสุขเน่อ ขอหื้อหายโวยๆ บ่หื้อได้เป๋นหยังนัก จะได้ฟังกั๋นไปตลอด เป๋นธรรม คนตี้ฟังนี่ โอ้ ฟังตุ๊ลุงนะ เป๋นเนาะ เปิ้นว่าได้เนาะ เป๋นธรรม ฟังเวลาเปิ้นเนาะ มันเป๋นธรรมตานนะเนาะ เจ้า เปิ้นว่าก๋านตานเนี่ยมีอยู่หลายอย่าง นึ่ง อมิสทาน ตานสิ่งของ เนี่ย ธรรมตาน ตานธรรมะธัมโม เอื้อเฟื้อเผื่อแผ่กั๋นเนี่ยกั๋นเนาะ เจ้า บุญฮักษาเน่อแม่แก้วเน่อ เจ้า ใค่อู้เมินแต่เวลาเนาะ บ่ได้ เวลามันจับกั๋นเนาะ คนอื่นเปิ้นจะว่า ไหว้สาเจ้า มัชฌิมาปฏิปทา มัชฌิมาปฏิปทา สายก๋าง อู้สั้นนักลำก็บ่ได้ใจ๋ความ อู้เมินนำไปก็เปิ้นจะรำคาญแถมเมาะ ฮัลโหล นมัสการลุงครับ ครับ วันนี้มีปัญหามาแถมแล้วครับ มาแถมแล้ว มา มา ใค่หื้อน้อยเอาใส่ ใค่หื้อใหญ่เอาออก คือหยังครับ อันกะ ใค่หื้อน้อยเอาใส่ ครับ ใค่หื้อใหญ่เอาออก ครับ หื้อถามคนอื่นก่อนเนาะ ครับ เออ อันเปื้อจะได้อู้ตุ๊ลุงหลายๆ คนหน่อย ไปเหมาเอาคนคนเดียวมันเสียดายเวลา ใค่หื้อน้อยเอาใส่ ใค่หื้อใหญ่เอาออก เอ๊ะ ใผได้หา น้องป๊อป น้องพิมพ์ น้องบิว น้องโก้ น้องอะหยังก็ได้เหรอ เออ หลุดไปเหียแล้ว เอา โทรมาแถมใหม่ ใค่หื้อน้อยเอาใส่ ใค่หื้อใหญ่เอาออก มันเป๋นปริศนาเน่อ อันนี้นะ ฮัลโหล ลุงครับ เออ ครับ ว่ารายการตุ๊ลุงครับ เออ อาจารย์ ฮะ ผมถามหรือยังว่า ซ้ายห้าขวาห้า อยู่ตางหน้ามี 10 อะหยังครับ อ้าว ซ้ายห้าขวาห้า อยู่ตางหน้ามี 10 อะหยัง อ้าว อะหยัง เออ อะหยังตางหน้าก่อ ซ้ายห้า ขวาห้า อยู่ตางหน้ามี 10 อ๋อ อยู่ตางหน้ามี อะหยัง อ้าว เออ อะหยัง อ้าว กำบ่าเก่าเขาเนาะ ครับผม โอ้ บ่ละ บ่ลืมอ่ะ เอา แล้วก็จะถามตุ๊ลุงว่าบังอาจเนาะ ฮะ ว่าจะถามตุ๊ลุงว่าบังอาจเนาะ เออ บังอาจเหรอ เออ เออ ถามตุ๊ลุงว่าบังอาจเนาะ คนอื่นเนาะ ครับผม เออ ก็เดี๋ยวจะโดนว่าบังอาจเนี่ยเนาะ ครับ บังอาจ เออ โดนประหารแน่นอน เออ โดนประหาร เออ เออ เอา ยินดีเน่อ ซ้ายห้าขวาห้า ตางหน้า 10 กับตี้ว่าตะกี้ อะหยังฮู้ลืมไปละ ตุ๊ลุงคิดลืมนะ เดี๋ยวนะ ขออภัยตวย 40 ลืมหน้า 50 ลืมหลัง ฮัลโหล ฮัลโหล เอ้า มาแล้ว เหมือนเหงาเน่อ โอ้ พระเจ้านั่งโก๋น ฮะ ยกมือไหว้นั่นเจ๊กา เออ อันกา พระเจ้านั่งโก๋นกา เจ้า โอ้ เฮ้ย แค่หัวม่วนว่ะ เออ เออ เหมือนขนาดแล้วก็ฟังตึงวันอัดไว้แหมตวยนะฮะ โอ้ ดี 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 ยินดีตวย ตี้งดเขาอู้ต๋อนนั้น ตุ๊ลุงอันอธิบายนะ เออ มันบ่สูนกั๋นดีเฮ้ย เออ เออ ดีแต๊ๆ อะ แม่นอะ แม่นอะ เจ้า เฮาอู้นักมันก็ มันมีสังขยาอย่างว่านะเนาะ เจ้า เออ ไหว้สาเจ้า แก๋งอ่อม มีใบหอมป้อมใบหอมอะเนาะ เจ้า เออ อู้กั๋นเนี่ย เอ๊ะ มันเป๋นหอมป้อมใบหอม เจ้า ตอบปัญหากา เจ้า ตอบมัน ยกมือไหว้อะ เจ๊กะเจ้า เออ ซ้ายห้าขวาห้านะ ตางหน้ามี 10 อะเนาะ เออ เออ ตุ๊ลุงจะตอบ คนเฒ่ากั๋วโดนด่าอะ บอกว่าบังอาจเนี่ย มือเฮาเนี่ยเนาะ เจ้า เออ ยกมือไหว้น่ะเนาะ เจ้า อันกำก่อนนั้นว่าใหญ่ก็ลืมไปเหียละ อะหยังอะ ตี้เปิ้นถามตะกี้อะ อ๋อ ซ้ายห้า ใจ้ อะหยัง อันนี้ อันตี้ตะกี้นะ เออ หยังลืมบวยไห ต๋ามได้ฟัง เฮ้ย เปิ้นถามมาทำไมเนาะ บุญฮักษาเน่อ เจ้า พระเจ้านั่งโก๋น เจ้า เออ พระเจ้านั่งโก๋น อันตี้ถามเมื่อทีน่ะ ถามว่าจะใดก็ ลองอู้มาถามกำเอา ฮัลโหล ฮัลโหล โอ้ แม่ออก นมัสการ เออ พ่อเจ้าค่ะ โอ้ เออ อู้ม่วนเนี่ยจ้ะ ป่าตะแก้นะเจ้า อู้ อัน เป๋นคน เป๋นคนไทยกับคนเมืองอะ อ๋อ คนเมืองนะกะ ลองอู้ไทยน้อยเดียวดะ ฮะ อันตี้ว่าบางก่อนเปิ้นว่าหยังเนาะ เอาใส่ อัน มัน ไข่น้อย เอาออก ขยาย เออ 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 แต่ เออ แต่ เออ เจ้า ถือว่า เออ จองเจ้า จอง จองตี้ว่าเฮา อัน จองตี้เปิ้นว่าอัน เปิ้นขี่ควางน่ะ ฮะ คันเฮาจะเอาไม้แป้นเข้าใส่มันน้อยไปติ๊กๆ อะ มันจองกีดไปที ถ้าเฮาใค่มันใหญ่ เอาบะไม้แป้นออก มันจองมันกว้างติ๊กๆ มันใหญ่ไปติ๊ก แม่นก่อ จองเต็งอะ เต็งนอนอะ มันใหญ่อะ นอนก็ได้เจ้า ฮะ จองตี้ว่าเฮาจะเอาขี้เหยื่อควางปื้นนี่ก็ได้ จองเฮือนเฮาอะ ฮูจอง ฮูจองน่ะ เออ ฮูจอง ถ้าเฮาจะเอาไม้แป้นใส่มันก็น้อย ฮูมันน้อยติ๊กๆ อะ เออ ถ้าเฮาจะหื้อมันใหญ่ เฮาคว้าไม้แป้นออก บะไม้แป้นออก แม่นก่อเจ้า เออ แม่นก่อหา ม่วนเน่อด่ะ เออ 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 ถ้าว่าแม่นก็แล้วกั๋นไปเนาะ อันนั้น เออ เออ ไหว้สาตุ๊ลุงเจ้า ปองใจ๋แม่น มันปะแก้เนาะ เจ้า เออ ฟังตุ๊ลุงตึงวันน่ะเนาะ โอ้ ตึงวัน ไหว้สา เออ ตุ๊ลุงตึงวันเจ้า เออ ตื่นบอก 4 โมง 5 โมงตึงวัน เออ ฟังก็ม่วนอยู่ เจ้า เออ ฟังบ่ได้ก็ม่วนมันนั่นน่ะนะ ฟังบ่ได้ ม่วน เออ เออ ตึงวัน โอ้ เออ ความเครียดบ่มีเลยเดี๋ยวนี้ ฮะ แต่ก่อนนี่ก็ความเครียดบ่าเดี่ยวบ่มีเลย เออ เย็นขึ้นมาแถมจาดหนักเจ้า โอ้ บ่เข็ด บ่เข็ดเลยเจ้า เออ บ่เข็ด ใจ๋ ดี ใจ๋ดี เออ ไม่เครียดแล้วเนาะ ไม่เครียดแล้วเนาะ ไม่เครียดแล้วเจ้า เออ ไม่เข็ด เออ โอ้ ต่ออายุไปทำหลายสิบปี๋อะเจ้า เออ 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 ไหว้สาตะเอี้ยนะเรา เจ้า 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 เออ ดี ดีมาก ดีมากทีเดียว ขอขอบคุณตวยเน่อ ปี้น้องตังหลาย ตุ๊ลุงบ่ตันได้ถาม เฮ้ย ปัญหาก็มี ฮัลโหล ฮัลโหล เออ เออ อันตี้ตะกี้ถามนะครับ เออ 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 ใค่หื้อน้อยเอาใส่ ใค่หื้อใหญ่เอาออกนั่นนะครับ เปิ้นตอบเมื่อกี้ถูกก่อนี่ เปิ้นตอบอะหยังก่อ เอาขี้เหยื่อว่ะ เอาขี้เหยื่อลอดจ้องว่ะ ขี้เหยื่อ ใค่หื้อเนี่ย ใค่หื้อน้อยเอาใส่ อันนี้นะตุ๊ลุง ฮะ ความจริงมันเป๋นอันประตู๋หน้าต่างเฮาเนี่ยครับ เออ เนาะ เออ ถ้าใค่หื้อมันน้อย เฮาก็เอาไม้มากอบเข้าไปหั่น ใส่หั่นน้อยหั่นละ ถ้าใค่หื้อใหญ่ก็ขว้ากออกเลย เอานัดใบ เอาบานประตู๋ออกเนี่ย คล้ายๆ ประตู๋หน้าต่างเนี่ยกะ เออ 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 อันกะ เอาใค่ หื้อ ใค่หื้อมันใหญ่ เฮาก็เอาออกดีๆ กะ เออ กว้างดีๆ กะ เออ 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 ตุ๊ลุงบ่นึกเถิงปู๊น เออ เออ ยินดีเน่อ ครับ ครับ นมัสการครับ ครับ เจริญพร ความกึ๊ดของตุ๊ลุงว่า ใค่หื้อน้อยเอาใส่ ใค่หื้อใหญ่เอาออกนี่นะ คือหมายความว่า ใค่หื้อมันน้อยเนี่ย เอาศีลเอาธรรมเข้ามา แล้วเรื่องราวหยังบ่มี ใค่หื้อใหญ่เอาออกเนี่ย เอากำบ่ดีบ่ดักออกพะออกผาย ความหมายของตุ๊ลุงตี้เผยแผ่ธรรมกึ๊ดว่าอย่างอี้ แต่ว่าป้อออกเปิ้นบอกมาว่า เป๋นหน้าต่างกับประตู๋ ขอเจริญพร ไหว้สาเจ้าตุ๊ลุงเจ้า ปุจฉา วิสัชนา อะหยังอ้อ หยังอ้อ จะมีกำถามอ้อ อ๋อ ถามตุ๊ลุงกา จะถามตุ๊ลุง ถามคนอื่น เออ ถามคนอื่นอ้อ น้อง ห้ามปี้โบตอบ ห้ามปี้อำพรหางดงตอบ โอ้ เออ ปี้โบ ปี้อำพรหางดง ห้ามตอบ ห้ามตอบ จากวันเป๋นเดือน จากเดือนเป๋นปี๋ จากปี๋จะเป๋นอะหยังอ้อ เออ จากเดือนเป๋นวัน จากวันเป๋นปี๋ จากปี๋เป๋นอะหยัง เป๋นอะหยังอ้อ เออ เจ้า อะหยังอ้อ อันนี้กำถามจากดอนตันเน่อ เออ จากดอนตันเนาะ น้องพิสมัยเนาะ เจ้า ปี้อำพรกับปี้โบ ห้ามตอบ ห้ามตอบ เออ โอ้ มาตั้งแต่ตี 4 ปาย สงสัยบ่ตื่น เออ ตี้รายก๋านอาจ๋ารย์ด็อกเตอร์นะ อ๋อ บ่ตื่น เออ ท้องแล้วท้องแถมอะ เออ เปิ้นบ่ตื่น ไป เจ้า ไปต่างประเทศก้า เจ้า ไปอาหรับ เออ ไปอาหรับ ไปอาหรับก็ไปสกลนครเนาะ โคตร โคตรน่ะ ไปสกล เจ้า โกลน เดี๋ยว เออ คนอื่นตอบเนาะ เจ้า เจ้า เออ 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 จากวันเป๋นเดือน จากเดือนเป๋นปี๋ จากปี๋เป๋นอะไร โอ้ ฮัลโหล นมัสการเจ้า เออ หยังอะ จากปี๋ก็เป๋นกล้วย เนาะ เออ จากปี๋เป๋นกล้วย เจ้า ถ้าจะแม่นนะเนาะ เออ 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 คือเจ้า ตะวานี่มันมีสองข้อ ข้อ 7 กับข้อ 8 ตี้ว่าอันคนตี้ถือว่าเร็วตี้สุดน่ะ น้องโจทย์บ่ตันน่ะเจ้า เออ อันกะ เจ้า เออ กำเดียวเนาะ เฮาตอบปัญหาตรงนี้ก่อนเนาะ เจ้า บ่ฮู้ว่าถูกบ่ถูกเนาะ เออ เอาวันพูกเกียมเนาะ เจ้า วันพูกเกียม ยินดีเนาะ เจ้า นมัสการ เออ เจ้า เออ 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 อันนี้ลูกหลาน อยู่ใก้นี่บ่ฮ้าย เมื่อใดก็ได้ จากเดือนเป๋นวัน จากวันเป๋นปี๋ จากปี๋เป๋นกล้วย ฮัลโหล สวัสดีเจ้าตุ๊ลุง ถูกก่อ ตอนเย็นนี่เก่งเนาะ เออ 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 น้องก็จ๋ำเสียงบ่ได้ตวยนะ จ๋ำเสียงบ่ได้ เสียงเปิ้น มีคนหลายคนบอกว่ามันคล้ายเสียงน้องเหมือนกั๋น เออ ใผก่อ บานเย็นน่ะเนาะ บานเย็น ไปเที่ยวบ้าน เออ บานเย็นใจ้ก่อ บานเย็นรากแก่น แม่นละ เจ้า เออ เจ้า ถูก ได้ถูกต้องนะเจ้าตุ๊ลุง ครับ เจ้า สวัสดีเจ้า สวัสดี ถูกต้องแล้ว จากปี๋ จากปลี ความจริงถ้าอู้ต๋ามภาษาไทยเนี่ยบ่ถูก ปี๋นี่ ปอสระอี ปี๋ชวด ฉลู ก๋านเถาะ ปลีนี่เป๋นปี๋ก้วย อู้ต๋ามหลักของภาษาไทยแล้วบ่ถูก ฮัลโหล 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 เออ กราบนมัสการ ตุ๊ลุง ได้ยินชัดเจนดี ชัดเจนก่อ เจ้า โอ้ ฝนตกใบ้ตกบอด เออ ตุ๊ลุง เจ้า คนตี้โทรตะวา ใค่เป๋นอ่อนหนุ่มเนาะ เออ เออ ว่าใหญ่ เปิ้นอยู่ตี้ไหนน่ะ ว่าใหญ่ ตี้ว่าอัน วิธีถามเจ้าดีเนาะ เออ ตี้ว่าครองเรือนเป๋นอย่างใดตุ๊ลุง อ๋อ เออ เออ ละอ่อนหนุ่ม กำอย่า ละอ่อนหนุ่ม อ๋อ อัน บ่าจะโทรบอกว่า ไปขอหนังสือของต้านอาจ๋ารย์วิษณุมาสวดตวยเปิ้นพ่อง เออ แล้วก็ไปเซาะหาหนังสือธรรมนูญชีวิตอะ เออ ถ้าได้อ่านหนังสือธรรมนูญชีวิตแล้ว ธรรมนูญชีวิตอีก ธรรมนูญชีวิต มันมีตี้ไหนฮะ หัวเนาะ ถ้ามันได้อ่านนั่นนะ โลกนี้กว้างไปอีก ยาวนาน เออ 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 สร้างสรรค์ไปต่อไป สร้างสรรค์เนาะ ตกมะลุนตกใจ๋ขนาดละได้ก่ออีกวะ ตกใจ๋เนาะ เออ อ๋อ เออ มันจั่งใดบ่ฮู้เน่อเนาะ เจ้า ถ้าละอ่อนหนุ่ม เจ้า ใจ๋ฮ้อน มันตันของมันแล้ว ตัน มัน ตัน อุ้ย มัน นี่แหละเนาะ เออ เออ ต้อง เกยผ่านมาเหมือนกั๋นนะเรื่องเนี้ย เออ ต้องฟังธรรมต่อไป ธรรมนูญชีวิต ธรรมนูญชีวิต ไปถามตังตี้เปิ้นขายหนังสือพ่อง เออ ไปถามวัดสายหินพ่อง เออ เจ้ามีแล้ว เออ มีแล้ว เจ้า ซื้อเหลือมงคล 38 ก่อน โอ้ อันจ๋า มงคล 38 ฟังตี้สถานีทหารอากาศ นั่นก็ยอดเยี่ยม ยอดเยี่ยม เจ้า เออ เดี๋ยวก่ำลังคึกคืนอยู่ เออ ได้ 20 ป๋ายละ เออ 20 ป๋ายมงคลละ เออ โอ้ เสวนาจะพารานังนี่นะ จุใจ๋ เออ เจ้า โอ้ ดีกั๋น ถ้าได้ยิน ถ้ามันฟัง ขอบอกเตี้ยเน่อจ้ะ เจ้า ผู้หวังดีญาติธรรม เออ ญาติธรรมเนาะ เป๋นห่วง เจ้า ก่ำลัง เออ เออ ก่ำลังฮิ ก่ำลังหา เจ้า ยินดีเน่อ ดูเจ้า ตี้แนะนำเนาะ เจ้า เออ อ้ายตี้ถามตุ๊ลุงตะวานี่ ไปเซาะหนังสือธรรมนูญชีวิตมาอ่านเหียเน่อ ว่าฟังธรรมตึงวันตึงวันเน่อ ใจ๋จะได้เย็นลง ไปนับได้นับละกั๋นจะได้ ตะเลิงเฮาใค่ได้กั๋นนี่ แลหาต๋าปอสด มาละมาขว้างกั๋นบ่ได้ อะโหล กราบนมัสการเจ้า เออ มาแล้ว ดอยประโคง ฟังตลอดนะเจ้า เออ อันแหละ ได้ยินเสียงก็ดีใจ๋ไป เออ ฝนตกก่อ ตกเจ้า เขาว่าต้าขี้เหล็กอยู่ตางปู๊น ต้าขี้เหล็กฝนตก ฝ่ายเพศเป๋น ฝ่ายปู๊นพม่าเหรอ เออ เป๋นพม่า ตอนนี้เป๋นฝ่ายไทย เจ้า ต้าขี้เหล็กฝนก็ตกเหมือนกั๋นนะ ต้าขี้เหล็กก็ตกขนาดเลยคืน เจ้า ก็มีงานศพเนี่ย เออ เออแหละ บ่ค่อยเหนือเจ้า อ๋อ อ๋อ บ่ค่อยเหนือ เจ้า เออ เออ เอาเขามาบอกละ บอกละ เป๋นอ้ายของ อ้าว มหาไฝ อ่าฮะ อ่า เออ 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 เจ้า แล้วบ่ได้ไปเนาะ บ่ได้ไป เออ เจ้า ยังได้ฮอมไปเหีย เจ้า บ่ได้มาฮอม แล้ว ส่งใจ๋มาก็ได้แล้วเนาะ เออ เออ ส่งใจ๋ไป ส่งมาหาลุงปุกหาหลาน เออ ก่อนละเนาะ เออ เจ้า วันนี้จะไปสันแสนฝาง แสนฝาง ลูกแสนฝางก็ไปประชุม นี่ บ่ได้พัก เออ ฝนตกน่าจะพักผ่อนเนาะ เออ บ่ได้ ลูกประชุมก็ไปงานพระราชทานเพลิงศพแม่เทียมจันทร์ เออ บ้านเปิ้นอยู่อุโมงค์ เปิ้นจะเผาหายาปู๊น เออ เออ เนี่ย เป๋นสบายอย่างตุ๊นะ เออ เออ ฝนตกฟ้าฮ้องแล้วตี้จะคุมโป่งเนาะ ได้คุมสัก มันได้คุมอะ มันจ๋ำเป๋นอะ สบายทางใจ๋ก็เอาแล้วเนาะ เออ ของจ๋ำเป๋นข้าวเย็นจ๋ำอุ่นเนาะ เจ้า มันบ่ได้มาไว้อะ เจ้า ก็อุ่นข้าวเย็นน่ะ ข้าวเย็นอะเนาะ เออ กราบนมัสการเจ้า อ้าว โชคดี โชคดี คนโบราณเปิ้นว่าของจ๋ำเป๋นข้าวเย็นจ๋ำอุ่น มันจ๋ำเป๋นน่ะ ฮู้จะใดก็อุ่นข้าวตะวาน่ะก็กิ๋นน่ะ เออ ฮัลโหล ตุ๊ลุงครับ เจ้า ตายปัญหาครับผม ฮะ เออ ตายปัญหาครับผม ตายปัญหาตุ๊ลุง ครับ อันน้องหยังอะ น้องโก้ครับ อ๋อ น้องโก้เนาะ เสาหินเนาะ ครับ เออ ตายว่าอะไรเอ่ย เจอแล้วไม่ แล้วสบาย แต่พอเป็นแล้วไม่สบายครับ ถ้าเจอแล้วสบาย ครับ เป๋นแล้วบ่สบาย ครับผม เออ เฮ้อ ตุ๊ลุงถามคนอื่นเนาะ ครับ เป๋นแล้วบ่สบาย ครับผม เจอแล้วสบาย ครับ เออ หันละ หันละบ่สบายเนาะ เออ บ่แม่น แม่นก่อเนาะ บ่แม่นครับ บ่แม่น เจอแล้วไม่สบาย เจอแล้วไม่สบาย เออ แต่พอเป็นแล้ว เออ เออ เป็นแล้ว สบาย เป็นแล้วไม่สบายครับผม เป็นแล้วไม่สบาย เจอแล้วสบายครับ เจอแล้วสบาย เออ เอ้า คนอื่นตอบเน่อ เจอแล้วสบาย เป๋นแล้วบ่สบาย อะหยังอ้อ เอี้ย บ่าเดี่ยวนี้อะหยังอ้อ อะหยังอ้อนี่ระบาดแล้วเน่อ มันเป๋นกำบ่าเก่านะ นมัสการเจ้า เออ เป๋นลมก่อเจ้า ร้อนๆ มานี่สบายเนาะ เออ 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 แต่ถ้าเกิดคนเฒ่าเป๋นลมนี่ก็บ่สบายแล้วเนาะ ใผฮะ ตี้ไหนอะ ศรัทธาตังสารภีเจ้า โอ้ สารภีปุ้นกา เจ้า โอ้ เก่งเฮ้ย เออ สารภีนี่เยี่ยมยอดเลย เจ้า เนาะ ถ้ามัน เจ้า ปัดเฮานี่สบายเนาะ เจ้า ถ้าเป๋นแล้วบ่สบายเนาะ เจ้า เป๋นลมบ้าหมูอะเนาะ เจ้า โอ้ ขบลิ้นตั๋วเก่าลูกเนาะ เออ ถูกต้องแล้วเน่อ เจ้า ตุ๊ลุงเจ้า เจ้า จะถามตุ๊ลุงหน่อย ว่าจังหวะนี้เฮากึ๊ดว่า ถ้าเฮาเกิดมาแล้วเฮามีตุ๊กข์ก่อเจ้า เจ้า แล้วเฮาก็จะตัดตุ๊กข์โดยตี้ว่าบ่หื้อลูกหลานเกิดมากา ก็ว่าอย่างใด โอ้ เออ อันนี้มันเข้าเลิกเข้าเดิกอะเฮ้ย เดี๋ยวลอง เออ ถ้าฟังตางวิทยุเนาะ เออ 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 เจ้า เออ เออ ถ้าฟังเต๊อะเนาะ ถ้าฟังตางวิทยุเต๊อะ เกิดมาก็ตึงไห้แล้ว เกิดมาเป๋นตุ๊กข์ แล้วเฮาจะว่าบ่หื้อลูกหื้อหลานเกิดขึ้น หมายความว่าคุมก๋ำเนิดเสียเลย เอ อันนี้ตุ๊ลุงจะบ่ตอบ พระพุทธเจ้าของเฮาหันว่าโลกของเฮาเนี่ยมันเต๋มไปด้วยความตุ๊กข์ หื้อเกิดกา บ่หื้อเกิดไปได้จะใด คนเฮานี่จะสูญพันธุ์ไป กำเดียวก่อน มันอู้ยาวบ่ได้ ฮับโทรศัพท์ก่อนเน่อ ฮัลโหล ไหว้สาตุ๊ลุง โอ้ เฮ้อ เออ เอาถามจักหน่อยเน่อ โอ้ ถามตุ๊ลุง อ่ะ ในทะเลมีอะหยังเนี่ย เออ ในทะเลมีอะหยัง อ่ะ โอ้ โอ้ วันนั้นฟังรายก๋านตี้อันพระด็อกเตอร์น่ะ เออ เขาอะหยังบ่ฮู้ล้ำเหลือนี่ เปิ้นถามว่าใด ไปวัดไปฟังธรรมหยังอยู่ เออ หยังเป๋นศีลเป๋นธรรมนู่น โอ้ อันน่ะหม้อ โอ้ มันบ่เกยเตียวไปวัดกั๋นนี่ โอ้ คนเฒ่า ตังละปูนเมื่อ ถามตุ๊เจ้า ถามด็อกเตอร์ ครับ ช่วง 10 โมงแน่ แล้วเปิ้นว่าจะใดอ่ะ ไปหยัง ไปฟังธรรมนี่เนาะ เออ เออ ไปฟังธรรม ไปฟังหยังนี่ จ้ะ แล้วด็อกเตอร์ตอบว่าหยังเหรอ พอดีบ่ได้อันตอบสักกำ อันโยมเปิ้นมาบอกอัน ต๋ำแฮแก้โรคไต เออ เป๋นระยะไป เออ นั่นกะ มันบ่ตันได้ตอบนะ ครับ เออ ยินดีเน่อ ครับ ไหว้สา ไหว้สา เออ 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 ไหว้สา ยินดีเน่อ โอ้ คนเฮานี่นี่นะ มันบ่ได้ฟัง มันข้อมูลตี้บ่ถูกต้อง ร่างก๋ายเกิดมา แล้วมีอะหยังบำรุงร่างก๋าย มีน้ำ มีลมหายใจ๋ มีข้าว มันสมองก็มีความฮู้บำรุง ธรรมะนี่ฟังเปื้อหื้อคนเฮามีคุณธรรม มีศีล มีธรรม คนบ่มีศีลมีธรรมนี่อยู่ตวยกั๋นบ่ได้ เฮาเดือดร้อนตึงวันก็เพราะคนบ่มีศีลมีธรรม ฮัลโหล ฮัลโหล เออ สวัสดีเจ้า เออ ขอถามปัญหาหน่อยเหรอ เออ เอาแหละ ถามปัญหาเนาะ เออ ถามว่า อมบ่อไหน ใหญ่เหลือเมือง เลืองใต้ฟ้าอะหยังอ้อ โอ้ อมบ่อไหน ใหญ่เหลือเมือง เลืองใต้ฟ้า เจ้า เออ แต่ตุ๊ลุงตอบบ่ได้เน่อ เออ ถ้าตอบบ่ได้ หื้อคนอื่นตอบได้ก่อเจ้า อ๋อ หื้อคนอื่นเนาะ เจ้า ถ้าตอบบ่ได้ ถ้าใผตอบได้ก็เดิน ถ้าเวลาจะเฉลยเนาะ เจ้า เจ้า มันจะบ่ตันเฉลยแล้วก้า 7 โมงละ ยาวอย่าจ้ะ เออ อมบ่อไหน ใหญ่เหลือเมือง เลือง เลืองใต้ฟ้า เลืองใต้ฟ้า เจ้า เจ้า เออ อะหยัง อะหยังอ้อ เอ๊ะ ใผตอบได้หาตอบโวยๆ เน่อ ตอบบ่ได้ตุ๊ลุงก็จะอู้เหียก่อนว่า ก๋านตี้บ่หื้อละอ่อนเกิดมานี่ มันบ่ได้อะ มันจ๋ำเป๋น สิงสารสัตว์ยังสืบพันธุ์ ต้นไม้ต้นตอกก็ยังสืบพันธุ์ สืบบ่ได้ก็นกเอาไปกิ๋น กิ๋นแล้วเอาไปขี้ตี้อื่นก็ออกตี้หั้น คนเฮาถ้าหมดกิเลสเตื้อบ่ได้ บ่หื้อละอ่อนเกิดมาบ่ได้ จะไปคุมก๋ำเนิดก๋ำเนิด แต่ว่ามันมีธรรมะแก้บ่หื้อคนเฮาได้ตุ๊กข์กั๋นนะ พระพุทธเจ้าก็แสวงหาได้ 6 ปี๋ก่อนจ๋นได้ป๊น ป๊นจากความตุ๊กข์ อะโหล ตุ๊ลุงครับ ครับ ได้ยินแม่นแล้วครับ ฮะ ได้ กี้แม่นละครับ ตี้บอกว่าลมอะครับ เออ ลมแม่นละเนาะ ครับผม ครับ เอ้ย ใต้ใหม่ๆ นะครับ เออ ต้นเท่าครก อันลูกดกเป๋นแสนนะครับ ต้นเต้าครก ครับ ลูกดกเป๋นแสน ครับผม เออ หื้อตุ๊ลุงตอบหื้อเลยบ่ ครับผม เปล่า บ่แม่นครับผม อ๋อ เนาะ บ่ใจ้บ่เปล่า เป๋นอะหยังไปเหีย เออ ต้นเต้าครกลูกดกเป๋นแสน บ่เปล่า บ่กล้วยเตดก็น้อย ฮัลโหล ขอนมัสการเจ้า อะหยังอ้อ น้องป๊อปเจ้า เออ น้องป๊อปแต๊ ต้นปาล์มแม่นก่อเจ้า อันนั้นก่ะ บ่เปล่าก็บ่ใจ้ ตุ๊ลุงจะว่าต้นตาลมันปิดไปเหีย ต้นปาล์ม ต้นตาล เออ ต้นตาลก็เต้าครกนั่นเนาะ เจ้า ลูกดกเป๋นแสนปู้น มันบ่เถิงนะ เออ เอาหื้อเปิ้นตอบเนาะ เจ้า เปิ้นจะถาม เปิ้นจะตอบมา เปิ้นว่าถ้าตอบบ่ได้ ใผตอบบ่ได้ เปิ้นจะบอกมา เอ อมบ่ได้ ฮัลโหล บ่แม่นครับผม อะหยังอ๋อ ต้นลานครับผม ต้นลาน ครับผม เออ น้อง ครับ ตาล ลานเป๋นนัก ตาลน้อยๆ เนาะ เออ เนาะ บ่นักเต้า บ่เป๋นแสนเนาะ ครับผม ลานนี่เป๋นแต๊เนาะ ครับ โอ้ ยินดีนะลูกเน่อ ครับผม เออ ครับ เออ วันหน้าโทรมาหาตุ๊ลุงแถมเน่อ ยินดีกับกู้คู่กู้คนตี้โทรศัพท์มา ตี้อู้กับตุ๊ลุง เอ้า มันคับคั่งแต๊ๆ ถ้าเป๋นสตางค์นี่บ่ฮู้จะไว้ตี้ไหน โทรศัพท์นี่ ฮัลโหล เอาไหว้สาเจ้า ตุ๊ลุงเจ้า เออ ตะกี้จะลองตอบกำถามของใผตี้ถาม อมบ่ได้ อมบ่ได้ เออ อมบ่ได้ ถ้าอย่างก็เปิ้นถามอะ น่าจะเป๋นไข่อยู่ตุ๊ลุง ฮะ อยู่ใต้เมืองเหรอ อมบ่ได้ อยู่ใต้เมืองเรืองเจ้าฟ้านี่ก่ะ เจ้า เจ้า น่าจะเป๋นไข่นะเนาะ เนาะ เออ น่าจะเป๋นไข่ เออ เออ อยู่ใต้เมืองเหรอ อันเฮาเอาไข่มาอมมันบ่ได้เนาะ ถ้าบ่ต๊อกนะเนาะ เออ โอ้ น้องพิสมัยนี่จ้างคิดเน่อ เออ เออ เอาหมอ จะถูกบ่ถูก โอ้ นั่นน้องคิดของน้องอย่างนั้นนะ อมไข่ตึงแก่นนั้นบ่ได้เนาะ เจ้า เออ เจ้า เจริญพร เจ้า สวัสดีเจ้า เออ อมบ่ได้ เออ ถ้าจะแม่นละ ถ้าบ่แม่นไข่ละ ขอหื้ออยู่ดีมีสุขเน่อ ฟังถี่ๆ เน่อ หื้ออยู่ดี แล้วก็จะมีสุข ถ้าอยู่บ่ดี ก็สุขบ่สุขบ่ฮู้ หื้ออยู่ดีมีสุข หื้อมีอายุมั่นขวัญยืน หื้อมีโชคมีลาภเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง